మనం కష్టపడితే రోజు మనం పని చేస్తే రోజు మనం ఏదైనా సక్సెస్ కావాలంటే ఇప్పుడు నువ్వే నీ సక్సెస్ కావాలంటే రాత్రి పగళ్ళు పంటే లేస్తే దాని మీదనే దృష్టి పెట్టాలి, దానికోసమే ఆలోచన చేయాలి. నువ్వు గ్యారంటీగా సక్సెస్ అవుతావు. మబ్బులను 3-4 గంటలకు మేలుకొస్తే కూడా దానికోసమే రివైండ్ చేసుకుంటాం. మేలుకొచ్చినప్పుడు ఓసారి నిద్ర పట్టే తెల్లారుజాములా మేలుకొస్తుందండి, మళ్ళీ యాదకొస్తే దానికోసమే ఆలోచన చేస్తే అట్లా సక్సెస్. పంటే లేస్తే మన మైండ్ లో అదే ఉండాలి. ప్రపంచమంతా సక్సెస్ కు కారణం ఒకటే, న్యూ థింకింగ్ ఉండాలి, న్యూ కాన్సెప్ట్ ఉండాలి, న్యూ ఐడియాస్ ఉండాలి, న్యూ ప్లానింగ్ ఉండాలి. ప్రతిదీ న్యూ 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 ఉంటేనే మనం కష్టపడితే రోజు మనం పని చేస్తే రోజు మనం ఏదైనా సక్సెస్ కావాలంటే ఇప్పుడు నువ్వే నీ సక్సెస్ కావాలంటే రాత్రి పగళ్ళు పంటే లేస్తే దాని మీదనే దృష్టి పెట్టాలి, దానికోసమే ఆలోచన చేయాలి.